tần tân na lưng ơi tần lô chú bồ đài tân tàng quan đồ béo a lục nam mi ngân phay quang con nam mi kim ngân na quào trong đồng cầm tiêu thúc tròn quan tốc cường cầm tiêu ra đòn tạp ma khai này bên thân ca thân bình cùng ngày bên tần phàn là tân ma tân kiều bình là kỳ hưu ma mê tham tân kiều đúng kiều đàn bạc cả con tham mê a tân kiều cài bên tham mê lê lên tân kiều kim kiều gần bê tham con bê ra con lờ ta đã kiều gần cổ và phường kim phương đài tập kiều nữ tân bình lưng người phọc mà pin phép bay thổ khi xa khăn là phọc pin pin tan bay thổ công xa vi tiếp vi thì bổ tinh còn tu còn công là tiếp vi thì nà quên còn công phọc mà ốc thâu ngàn thổ khi ya phọc bình ngọc trong tí thổ công lưng người phọc mà pin phép bay thổ khi xa vi bồ đài phọc pin pin tan bay thổ công xa khăn thổ kéo a lục nam mi ngân thay quang công bằng con nam mi kim ngân na quang ngân thay mưa quang thô công nga ngân trang mưa quang thô khi gia đình na ti o khai nơi tu minh quân na ti o công nga lô quang kinh na ti o tang lô cáp ba bình quân ti o cáp lô lô lưng người binh mà ốc tố cắp xa quan na binh quân ốc thẳng đường xa vi a lục liêu hô cho linh cha thi đình đang thi minh nga để tham chức phép đến a pi cắp trên lục ba hoa hồ hoàng cha thi đang đang thi minh để thi chức pi a đến a cướp na cây lục liêu mình cần màu ca lục tham mình cần cày kinh đồ on non bố đây ca điều đắc tỷ phân giòn điều đòn tỷ phân lỡ điều đắc tỷ phân giòn phải tử điều đòn tỷ phân lỡ phải lừa gần đây thì ngột thần thì bị ba ca bắn đi cầu a lục liêu bị cầu phước mà ban thành nhà cầu than mà văn pháp và pháp kê bày xa vi mà phần na thay lùng bày xa phần mà hùng sao tam vi a lục liêu vấn đầy tốc tròn thì ta ngã phần tam đầy tốc tròn thì lộ mưa lộ cắp chắp lộ lùng ngã này a tam thiết phản vinh mà thay kê bày xa hạ thiết phản thay lùng bày xa pha pha thì a thằng đâm đắp tâm lý tinh a phần là nhằng qua tàng đâm thi đâm lời tinh a đồng thi lấy phan cha phọc bình đồng thi na phan ra la qua thì không hẹn bố cô hẹn bà khai tốc khai phê xa không tốc không phê xa là hô tam vi lục tiêu hô đình cha phê bư khai cơ đầy giòn khoắn tam đạo bư thì không cơ đầy giòn ca văn đầy thi tốc thi phê xa gần đây nhà thầy không tốc không phải thấp ba vì ơi dù khai cả hư thì à mà phần cách phần gì phần thảm lục liêu hồ và đinh trà dù khai cả là thi thôi à dù đông quang bồ hồ đây à kinh dù thì đông vùng bồ đây dù à tuân thì khẩn đắng ba bạc à bà hồn đa tim cần lăng lung lăng vinh đa say chú a ma cha ta hăng đâm ma phải phân đời ma cha lươn đa văn con vì ơi vinh ma phát thèn thì ơ khai đa ya tu vinh quân khắc thèn nhà tin nhà thay quả không tốc không ngừng đa lái ta mời vì ơi vinh ma qua thì thường tốc ta ta vinh quân nhận qua thờ hương đa pa sư tinh ma qua thì thường cầm trả tổ tề nga ca qua thì thường cầm sung tổ bàn thường tốc nặng phẩm lư lật tổ tiêu tướng nga thường trông nghĩ mừng bay thường trông tay văn con thường khai tông ngày bồ phà tông nga bồ phơn ca bộc vàng bồ thi kinh na bộc tiền bồ thi du ca văn này tham vi lục và lưu a linh cha
ลาวามือตังเทิงได้ซานาคันตามมือตังเทิงได้รอดนั่นได้ขายตกขายไปซาถึงตกคงไปซาวิเอยาดูโลกับโกไดยากินคันตามาลุกดิวโฮลิงจาดูตังเทิงโบได้ดูอาดูโลกับโบจูที่เราอาดูตังเทิงโบจูที่เดาดูอาทำติดพันถอยมาขึ้นลังบ้าไทยเออฟันคิดจะพันถอยมาขึ้นลังลงลังดิงดาใจจูอามาจ้าตังลำมาไปขันเอ๋ยมาจ้าเลื่อนดาบันก่อนอาบันไหนอามาจ้าตังลูกเราหูยังอาเองขันเอ๋ยมาจ้าเลื่อนลูกเรายังใครอีอาบันไหนผู้มาใส่กินนังดิบได้อีใครอาทังบันไหนผู้มาใส่กินลูกเบาหูจ้ายังใครอาดิบ้ายังเป็นข้าวอู้ไปเออซาขันเอ๋ยบันไหนยังเป็นจ้าลาไปดอนอาบาทำจิตขันถอยมาขึ้นลังมาขันสามลูกดิวลิงจ้าถอยมาขันลังตุงลังติงดาโบจอดอามาจ้าตามใดดูอาใดขันเลยมาจ้าเดินดูอาวาทิ้งเป็นไฟใดเป็นกันก็น่าทำติดกันมาทิ้งอาทีติดทิ้งอาดูขันเลยนิ่งมาขายตกกายไปซาปิ้งคนคงตกคงไปตับป้าปันหนึ่งยังว่าบินเข้าฟางปอกปิ้งยังว่าบางตายตาปิ้งมาไปเข้าฟางซาพันนาปอกปิ้งไปตายตาซาบีเหล่าทองตามบันก้อนพี่หาบันหนึ่งแล้วลูกติวไปมือเข้าฟางได้ดานาลูกตามโบอาลิงจ้าไปมือตายตาลาได้โดนลาวาใจตาทนตียังตีก้าใจออกกาตามีทนดินหนึ่งกุ๊บติดใจใครทำงานวันนี้เอาเปื่อยลูกมิ่งมาปันน้อทำหันเจ็ดพันใจตาดูฝันตามเปื่อยหือสามสิบพันมาสิงกาปีติดปิงมาเรื่องวิเอียดูเข้าฟางตียามาพันเอ็ดพันดีพันสามลูกริ้วโหลิงจ้าดูใจตาลาตีถอยยาดูเข้าฟางโบได้ยากินดูใจตาโบได้ดูอาทำสิบพันเป็นลังมาตียามาที่จะประคันขึ้นลังดิงลาตีถอยอามาจ้าตางเราอ้ายพันเอ๋ยมาจ้าเลื่อนลาเล่าดูอาทิ้งเป็นไทยใดเป็นกันก้นนาไก่ยากินข้าวตีบานปลากากินมากตีบานโกวาทาสิเป็นทาเมียวทาเกลเป็นทาเดือดฟันนายบิงมาขายตกขายไปซาบิงคนคงตกคงไปทับฟันนังคนดงฝังซาพันนาฟันนังคนดงลงซาวิยาคนตีก็ก็ไม่ลงกุ้งไม่กายคนตีตามฝ่าเปลี่ยวเปลี่ยวฝ่าเบ็ดคนนาดงฝังซาพันคนดงลงซาวิเราทำบีลูกไปมือดงกว้างนายเออทำเราพันตามลูกเดียวโหลิงจ่าไปบือตีดงลุงลาได้เก่าบีเอ้ยดูดงปางตียามาดูดงลุงลาตีถอยยามาจ่าตั้งเราจู่ว่าใดพันตามมาจ่าเลื่อนได้รู้หาวคนนาบิงมาทำทิพย์ฟันบิงมาขันตีตับผ่าเปลี่ยวเปลี่ยวกาแบกขันตีตามผ่าแพกชาพันนาคนนาเดาดีทองอันนาขันพาบันทองต้อยขายตกขายไปซาคงตกคงไปซับคนนึงลงเห็นนายซาพันนาลงเห็นบังซาบีเราทำบีลูกไปมือเห็นนายได้ดานนาเราคันสามลูกติวโอลิงจ่าไปมือเห็นฟังละได้ดูกาบันไดยาฟ้าไปซาคันเอ้ยยาไทยตีไปโดนวิเอยาโบได้ไปกินน้ำหายเย็ดตาไงคันสามลูกติวโอลิงจ่าโบได้ไปกินตำชายได้ตอนนั้นวิเอยโบได้ไปกินน้ำหายมกกาเปคันเอ็ดคันดีคันสามโบได้ไปกินเดือดบังลาโบปังคนดีแถวลังมาบากากังคนเต็มแถวลังลงลังดินลาบากกาลามาจ้าตาหางได้อะไรมาจ้าเลินลาได้ดูหาว่าทิ้งเป็นใจเป็ดใดเป็นดันก็น่าทำติดปันมาทิ้งที่ติดหนึ่งมาลงคันเลย
ดึงมาขายตกขายไปชาพิงควันกล่องตกคงไปทับกะทันหนึ่งกว่าตีใจทันโลฟอกเป็นยังกว่าโอฟันทามดึงมาไปฟันโบซาพันนาฟอกเป็นไปฟันตามซาบีเราว่าทำดีลุกไปมือฟันโบได้ดานฟันทามไปมือฟันตามได้โดนวิ่งยาดูฟันโบโบจุดที่เรากินนาฟันตามโบจูดินดาเราดูว่าถอยมาขึ้นนั่งมาไทยเออกันฟันตามถอยมาขึ้นนั่งลงนั่งดิ่งนาใจจูว่ามาจ้าตั้งเราอายฟันตามมาช้าเลินนาเราดูว่าลูกเดียวหลิงจ้าติ่งเป็นไปได้เป็นก็น่าทำติดฟันมาจิ้งขี้ติดสิงอารมณ์ควันเอ็ดควันดีควันตามลูกดิวโหลิงจาดูเศร้าเศร้าอือมาลาใส่ควันตามดูไปไปลามาโทนวิ่งไอ้ได้กระติ่งติ่งติ่งที่ยามาควันตามลูกดิวโหลิงจาได้ทำทิพย์แปดปีดาลินโคฟาได้กระติ่งติ่งดานควันเทนดาที่ถอยอาถอยมาขึ้นดังมาอาโบอาจันถอยมาขึ้นลังลงลังดิ่งลาโบจอดามาจ้าตั้งตัวใดฟันตามมาจ้าเลินดูเฮาอังวิ่งไอ้ที่ใดใดให้เป้าตามตางาไปใดใดหาบันจึงกินกาจึงกินตัวใดก็รักฟอกเป็นที่ใดก็รักฟอกเฮาใจฮักเกตีรักก็ตามโลใจดวงตีเห็นโปตามตางตามโลลูกเอ็นไปกินขันนาตามตางลูกตามไปกินรีเกเห็นวิยาลูกเลี้ยวโหลิงจ่าที่ดิ่งดังที่ดิ่งนาทำติดแปดเดินเปียกินวีดูที่ก๊อกมาไทยกินขันดูที่พวงมาโดนวิเอ้ยดูโลกับตีมาขันเอ้ยดูตังลงที่ถอยยาบันไดยาฟักบีกิมเงินไปตังก้ายาไทยบีเส้นสายไปไทยเงินไทยไปตังขันนาเส้นสายไปตังวิยาวิเอ้ยดูใครกับมาไทยขันเอ้ยดูเข้ากับมาทนก็ดูตังดำดับดำดีโบได้กินนาดูติดไหลปันชาโบได้ดูถอยมาขึ้นดังมาโอยานถอยมาขึ้นนังดิ่งโบโดใจเกกินดีดูเป็นเขาฝังกินขันดูบางใจตาทำที่บักขันดูเขาฝังตีมาที่จะบักขันดูใจตาที่ถอยกินดีดูฟันบอกมาใจเป็นตามมาโถดดูดงฝังมาใจลงลงมาถึงดูก็กระไม่ลงกุ้งไม่ไก่ดูตำขาเปียวเปียวฝาแบบดูเดาดีปันอันนาดูทาบันปันต้อยใครตกก็ใครตีมาคงตกคงตีลายกินที่ลูกเลี้ยวดูที่ก๊อกมาใจยาที่พงมาตัวต้องพงหนักพงปักพงใจพงที่ก๊อกตีมาตีพงตีลายดีเอ้ยหุ่นนี่ขึ้นดังมาตีมาขันเอ้ยหุ่นเข้มขึ้นดังบิงที่ถอยใส่เกกินพี่ยาทำพี่ลูกมาเป็นแบบเป็นแมงมาเกห็นขันนาลูกเลี้ยวลิงจามาเป็นแผ่นเป็นโตกาพี่เอ้ยมาเป็นมัดตอมโลขันเอ้ยมาเป็นโตตอมลังมาเข้าอาตีมาโลหายโบเปิงเจ้าเจ้ามาตังลงทุ่งไฟมาเข้าทันโทกี้ยาเกินขันมาเข้าตามโทกงกินวีมาเข้าโกลุงหูบานก็ทำขันมาเข้าโกงานดูชนสิบป่าที่ตีนาเกวงฝันตรงงามือสาหว่างเวียดาเวียดกันล่างติ่งหลังเชิญฝันตรงบานโคนับเมนายฝันโคไก่เมกูนาโทกีกุนหูบานกินเนืองโทกงกุนหูโปหูเทินกินยกกินมีมือเข้าถึงอาตีโบนำเรากินหน้าเข่าเห็นนำเราอาปีเอ้ยมือถึงตีคากบานฝ่ามกันหน้ามือถึงสานฟักเข่าอาทำปีมือเข้าตูล่างอาทำขันมือร้างเข่าตูใดยามือเข้าอาเดินวางจ้ามือเข้าอาญาวางทิ้งก้ามือเข้าติ้นฝุกเบื้องชาทำขันมือติ้นฟ้าเบื้องใจปีเอ้ยมือติ้นฝุกปล่อยนอนขันเอ้ยมือหูบอลก้อยรู้ว่ามือยับซากก้าติ้งเป็นไฟอามือยับทันใดเป็นเก่าทำแต่ประพันมือจริงอาที่ติดปิงมือโดมืออาจริงเป็นไฟใดเป็นเก่าหน้าไก่โบได้พันจานจางเงินโบพันเล่าดิวดักโบได้พันจานไปเตอร์ก็ดิวดอนโบพันเล่าไปเนือกินข้าวที่บ้านปักกินมากที่บ้านโกถ้าติ่งเป็นท่าเบียวท่าแขวเป็นท่าจิ๋วทำติดกันอาจริงอาที่ติดปิงมาโดใจอาเกย์
ากินาบีลูกลิวโอลิงจาได้ยาที่ดิงดังตีมิงดาทำปิปเป็ดดินปียาทำวีอากินทำวีมาปันควันจามาเอ็ดคันดีคันสามคันลูกอาลิวลิงจามาตียามือตีเขาสันโทกี้กินคันมือเขาตำโทกองกินวีดูที่กอกมาใส่ตีฟงมาทนดูโลกกลับมาใส่ต่างลงมาทนดูฟันโบตีมาฟันสามตีถอยดูตีเชิงหายเชิงกำปาโตแตงดูเกิมกำส่งโตบานเชิงตกนับคำลือลัดโททิวเชิงดูดงกว่างตีมาดงลงตีลายดูเบนเข่าฝั่งความคันดูบังใต้ตาทำวีดูเข้าฝั่งมาใส่ช้ำคันดูใต้ตามาทนกินวีอาดูตียาตำป่าเปียวเปียวฝ่าแบบดูเดาดีปันนันถาบันปันต้อยอาไข่ตกไข่มาใส่กงตกคงมาทนทำวีมือตินฝุกเบิ่งตาทำควันมือตินฟ้าเบิ่งใครวีเอ้ยมือตินฝุกก่อยนอนควันเอ้ยมือหูมอนก่อยรู้มืออาหยับซักลูกดิวหลิงจ่าได้ทำทิพย์แปดเดือนปีไข่ตีเบาเมาตีต้นหันในได้นอนตั้มงับหวานเวงหนักใกล้โบได้พันจานจางเงินโบพันเล่าโบพันจานไปเต่าดิวนอนโบพันเล่าไปเหนือมือกินเข่าตีวันปักกินมากตีวันโกทาถิ่งเป็นทาเบลทาเคลเป็นทาจิ๋วทำทิพย์ควันมือจิ้งทีทิพย์หมิงมือโลขันหมามาขันหน้ามือนันตั้มงับหวานเวงอ่ะหนักใกล้โบได้เจ็บเต่าได้จางเงินโบไก่ไข่เด้อทันน่ะเอามาอีน้อยจิ๋วกูเอ้ยถ้าเพื่อนเล็กกูเอ้ยถ้าคนเดียวอย่าเตะบันเตะให้แม่ถ้ามาเทปคำมีเพียงที่ทุกหนึ่งหมื่นโลทั้งวีรันดอกหมื่นปลาดุกดอกกระหมื่นปันคันตาหมื่นดอกลิ้วหลิงจ่าได้ทำทิพย์แปดปีโคตรตรงวีหมื่นปันคันตาหมื่นวิ่งไอ้เมื่อนอนตั้มงับก่อนเวงหนักใกล้โบพันจานจางเงินโบพันเล่าดิวดักโบพันจานไปเต๋อดิวนอนโบพันเล่าไปหนึ่งสามทิพย์ปันมาจริงทีทิพย์หนึ่งมาโดขันหมามากัน